ప్రమాదవశాత్తు వెపన్ పేలడంతో సీఏఎస్ఎఫ్ కానిస్టేబుల్ మృతి చెందాడు. హైదరాబాద్ పటాన్చెరు సమీపంలోని బీడీఎల్పీఎస్ పరిధిలో డ్యూటీ ముగించుకున్న సీఏఎస్ఎఫ్ కానిస్టేబుల్ వెంకటేశ్వర్లు యూనిట్ లైన్ బ్యారెక్లో బస్సు దిగుతున్నాడు. ఈ క్రమంలో అతడి వద్ద ఉన్న వెపన్ ప్రమాదవశాత్తు పేలింది. ప్రమాదంతో కానిస్టేబుల్ తల నుంచి బుల్లెట్ వెళ్లడంతో అక్కడికక్కడే మృతి చెందాడు. ప్రమాదవశాత్తు వెపన్ పేలడంతో సీఏఎస్ఎఫ్ కానిస్టేబుల్ మృతి చెందాడు. హైదరాబాద్ పటాన్చెరు సమీపంలోని బీడీఎల్పీఎస్ పరిధిలో డ్యూటీ ముగించుకున్న సీఏఎస్ఎఫ్ కానిస్టేబుల్ వెంకటేశ్వర్లు యూనిట్ లైన్ బ్యారెక్లో బస్సు దిగుతున్నాడు. ఈ క్రమంలో అతడి వద్ద ఉన్న వెపన్ ప్రమాదవశాత్తు పేలింది. ఈ ప్రమాదంలో కానిస్టేబుల్ తల నుంచి బుల్లెట్ వెళ్లడంతో అక్కడికక్కడే మృతి చెందాడు.